베라크루즈에 설치된 아이스타트 어플리케이션을 소개해 드리겠습니다. 본 어플을 실행 후 5가지의 기능이 나와 있는데 원격 시동을 걸어보도록 하겠습니다. 보시는 바와 같이 베라크루즈 시동 켜짐 신호를 전송했습니다 라고 나옵니다. 수초 후에 SMM 방식으로 차량에 신호가 전달이 됩니다. 베라크루즈는 디젤 차량이기 때문에 예열 후에 스타트가 돌아가는 방식입니다. 보시면 예열 후에 시동이 걸렸습니다. 시동이 걸린 후에 다시 아이폰으로 시동이 걸렸다는 메시지가 오게끔 되어 있습니다. 이 메시지 시간은 SMM 방식이기 때문에 짧게는 2-3초에 올 수도 있고 그 SMM 신호가 많을 때에는 시간이 다소 더 걸릴 수 있는 상황입니다. 보시면 내차 문자 메시지라고 시동을 걸었습니다라는 메시지가 들어옵니다. 본 어플리케이션 소개를 마치도록 하겠습니다.